피가 많이 났구나. 쟤 뭐해? 똥 싸? 응. 쟤 똥 싸는 자세야 저게? 응. 코가 많이 튀어나왔는데? 지사제 먹고 지금 똥을 못 싼 것 같아. 씻으면서 똥 계속 쌌어. 그래서 변비 걸린 애들, 수유하는 애들 그렇게 해주려잖아. 따뜻한 물이라? 똥 못 싸면. 저 뭐야? 왕뱀 나왔어? 응. 우와. 똥이 마려웠구나. 근데 왜 자세가 저래? 고양이 똥 저러고 안 쌌는데? 아팠잖아. 아이고 얼마나 힘들었을까. 닦아줘, 이거.